ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันไม่มีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา บารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันไม่มีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระมหาเถรานุเถระ ครูบาสังฆเถระเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังฮับชมตางเฟซบุ๊กเฟซไลฟ์ ของวัดฝายหิน ของ 104 ธรรมะคลายเครียด และของวัดวังสิงห์คำ ตี้ได้เข้ามาชมมาฟังรายก๋าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล วันนี้เป๋นวันพระเดือน 8 เหนือขึ้น 8 ค่ำ หรือว่าเดือน 8 ออก 8 ค่ำ เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้นำปาสาธุชนญาติโยมพุทธศาสนิกชนเฮา ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า แล้วสมาทานศีล อันเป๋นข้อวัตรปฏิบัติเบื้องต้นของพุทธศาสนิกชนเฮา โอกาสบัดนี้เจิญจวนทุกท่านได้สงบก๋ายวาจ๋าใจ๋ ตั้งจิตตั้งใจ๋ ไหว้พระนบธรรมพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ก็ได้ไหว้พระนบธรรม ต่อนี้ไปกลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด ตั้งจิตตั้งใจ๋สมาตานฮับศีลเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา ส สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสธะเย ก็ได้นำปาสาธุชนญาติโยมตังหลาย ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระนบธรรม และน้อมนำหลักศีลธรรม ข้อวัตรปฏิบัติเบื้องต้น คือศีลห้า น้อมนำปาประพฤติปฏิบัติกั๋นเป๋นตี้เรียบร้อย วันนี้วันพระวันศีลเน่อ ป้อออกแม่ออกศรัทธา บ่ได้ไปวัดไปวา ก็อยู่บ้านอยู่จองไหว้พระนบธรรม ประพฤติวัตรปฏิบัติธรรม เข้ากับบรรยากาศช่วงนี้เป๋นช่วงตี้โรคระบาดโควิด หรือว่าโรคโควิดระบาดหนัก ตางวัดตางวาต่างๆ เปิ้นก็มีประกาศงดกิจกรรมต่างๆ แล้วก็ตางบ้านตางเมืองก็มีกฎมาตรก๋านต่างๆ ออกมา เปื้อเป๋นก๋านป้องกั๋นป้องปราม ปราบปรามโรคภัยไข้เจ็บโรคระบาดนี้ หื้อปันหมดปันเสี้ยงไป ก็ก้อยๆ จ้วยกั๋นคนละไม้คนละมือเนาะ อย่างช่วงนี้เปิ้นก็บอกว่าหื้ออยู่บ้านอยู่จอง เปื้อเป๋นก๋านป้องกั๋นตั๋วเก่าตวย แล้วก็จะบ่ได้ไปฮับเชื้อฮับหยังไป ในช่วงนี้ตุ๊ลุงก็ต้องขอสุมาอภัยกับป้อออกแม่ออกศรัทธาญาติโยมเนาะ หลังจากตี้เสร็จเตรียมก๋านเตรียมงานปี๋ใหม่ ปี๋ใหม่เสร็จก็ปี้สาว อันเปรียบเสมือนกับเป๋นแม่คนตี้สอง ตี้หลังจากตี้สิ้นบุญป้อบุญแม่ไปก็จะมีปี้มีน้อง คอยดูแล ส่งสาข้าวจังหันพ่อง ถามสารทุกข์สุขดิบกั๋นพ่อง ปี้สาวก็ได้จากลาไปเมื่อวันเถลิงศกปี๋ใหม่วันตี้ 16 ซึ่งก็เป๋นก๋านจากไปตี้กะทันหันด่วน ความจริงปี้ก็เป๋นโรคประจ๋ำตั๋ว แต่ก็บ่เถิงขั้นรุนแรง พอไปหั้นไปนี่ได้อยู่ ประกอบกับเป๋นโรคอ้วนตวย แล้วก็เป๋นโรคปวดแข้งปวดขา แต่ก็จะโทรศัพท์อู้จ๋ากั๋นพ่อง ไปเยี่ยมไปเยือนพ่อง พอมาวันตี้ 14 มีอาก๋านเจ็บต๊องรุนแรง หลานๆ ก็ปาไปฮักษาตี้โรงพยาบาล ทีแรกก็ไปโรงพยาบาลปากกองสารภี หมอก็ปฐมพยาบาลเบื้องต้น แล้วก็หื้อเอาปิ๊ก พอกลางคืนก็เจ็บต๊องแหมกะทันหัน ก็ลูกหลานก็นำปาส่งโรงพยาบาลราชเวช ไปเถิงโรงพยาบาลหมอก็นำเข้าห้องฉุกเฉิน ฉุกเฉินแล้วก็แหมวันเปิ้นก็บอกว่าต้องฟอกไต เพราะว่าไต ภาษาหมอว่าไตวายเฉียบพลันนะ ไตเหลือประมาณ 10 เปอร์เซ็นต์ 20 เปอร์เซ็นต์ ก็ตัดสินใจ๋หื้อเปิ้นฟอกไตหื้อ ก็เปื้อตี้จะยื้อจีวิตของปี้สาว แต่พอฟอกไปสัก ระหว่างฟอกไปสัก 2 ชั่วโมง 3 ชั่วโมง ก็คงจะเกิดอาก๋านช็อก พยาบาลเปิ้นก็โทร พอดีเปิ้นบ่หื้อเฝ้า พยาบาลก็โทรบอกตางบ้านว่าคนไข้ช็อก หัวใจ๋หยุดเต้น ก็ปากั๋นฟั่งไปประมาณสัก 5 โมงป๋าย มะแลงวันตี้ 16 เมื่อไปเถิงก็ปี้สาวก็สิ้นบุญ ก็ได้นำศพมาตั้งบำเพ็ญกุศลตี้บ้านบวกหัวจ๊าง หรือว่าบวกครกเหนือ ตำบลต้าวังต๋าน กู้คืนก็มีก๋านเตสน์เตสนาธรรม คืนนี้ก็จะเป๋นคืนสุดท้ายของก๋านบำเพ็ญกุศล วันพูกนี้ก็จะได้ฌาปนกิจตี้สุสานป่าจ๊าบ้านบวกครกเหนือ ตุ๊ลุงก็เลยลวดแจ้งญาติโยมศรัทธา เพราะว่าหลังสาเหตุตี้หาย บางพ่องก็ เมื่อเจ๊าตุ๊ลุงไปไหนมีก้าแห้งๆ ก็โดยเหตุตี้บอกไปเนี่ย หลังจากก๋านนั้นแล้วก็ก๋านนี้ต่อ เสียงก็จะบ่ค่อยมีแล้วเนาะ วันนี้ก็กึ๊ดใจ๋ บ่ได้ปบได้ปะญาติโยมหลายมื้อหลายวัน ก็ญาติโยมจะง่อมหาจ๊า เมื่อใดก็แห้ง วันนี้ก็มาปบมาปะกับญาติโยม หากวันพูกวันฮือ ถ้าหายไปพ่องก็ขอสุมาอภัยเน่อ ก็อยู่ในช่วงตี้จะต้องพักเสียงพ่อง เพราะว่าโสมงานก๋านงานก็นักช่วงนี้ ตั้งแต่แล้วปี๋มา ก๋านวัดก๋านวา ก๋านนั่นก๋านนี้ สุขภาพก็ ตั๋วเก่าก็เต๋มที โรคประจ๋ำตั๋วก็มี แต่ก็ต้องฝืนต้องทำด้วยภาระหน้าตี้ตี้จะต้องทำ ดังนั้นก็แจ้งญาติโยมศรัทธานาบุญตังหลาย เผื่อบ่ฮู้ว่า เอ๊ะ ตุ๊ลุงหายไปไหน ตัง 96 ก็ได้ ตัง 104 ก็ได้ ตังคลื่นสีขาวก็ได้ ก็โดยเหตุผลตี้ได้บอกไปเน่อ อย่างเมื่อเจ๊านี่ทุกเจ๊า ถ้าบ่ติดกิจ บ่มีอะหยังก็จะต้องมาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ แต่ว่าช่วงนี้มีงานตี้จะต้องทำ ต้องเตรียมส่งสการตานคาบศพปี้สาว เปื้อสนอกตัญญูกตเวทิตา ตี้หลังจากตี้แม่สิ้นบุญไปเมื่อ 20 กว่าปี๋ละ แม่สิ้นบุญก็อายุ 62 พอดีปี้สาวก็ 61 สิ้นบุญไป ก็เปิ้นไปดีไปงาม ป๊นวิบาก ป๊นกรรม ป๊นเวร เฮาตี้อยู่ไปก็ยังจะต้องเซาะว่าหากิ๋นตนตุ๊กข์กั๋นต่อไป ดังนั้นก็นำมาเรียนหื้อญาติโยมตังหลาย วันนี้เป๋นวันพระวันศีล ก็ขอเมตต๋าได้บรรยายธรรม หื้อกับญาติโยมตังหลาย ได้ฮับทราบ ได้ฮับฮู้ ได้นำไปเป๋นข้อคิดปฏิบัติ แล้วก็จะเป๋น วันนี้ก็ขอบรรยายธรรมเนาะ กู้เตื้อเฮาฟังธรรมแบบปื๊นบ้านล้านนาเมืองเหนือ วันนี้เสียงก็บ่ค่อยเปล่งป้อย ก็ขอบรรยายธรรมเปื้อถนอมเสียงตวย โอกาสบัดนี้เจิญจวนทุกท่านเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังธรรมเตสนา เรื่องสิ่งไม่เที่ยง สิ่งตี้มันบ่เตี้ยง ณ บัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อนิจจา วัตตะ สังขารา อุปาทวยธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข ตีติ เจริญสุขเจริญปอนญาติโยมทุกท่าน วันนี้อาตมาภาพตุ๊ลุงจะได้น้อมนำเอาศาสนธรรมคำสอนขององค์พระชินวรสัมมาสัมพุทธเจ้า มาบรรยายผ่อเป๋นแนวตางแห่งสัมมาปฏิบัติ หื้อกับญาติโยมพุทธบริษัท ผู้ใคร่ฮู้ในศีลในธรรม เปื้อนำไปประพฤติปฏิบัติ ฝึกหัดก๋ายวาจ๋าใจ๋ โดยสมควรแก่กาลเวลา ต้านสาธุชนตังหลาย กฎแห่งสังขารธรรมตังหลาย เปิ้นบอกเป๋นของบ่เตี้ยง สังขารก็คือกฎแห่งธรรมชาติ บ่มีใผคนใดตี้จะฝืนได้ เมื่อมีความเกิดขึ้นในเบื้องต้น ย่อมมีความแปรปรวนในท่ามกลาง และก็มีความแตกดับสลายไปในตี้สุด ยกตั๋วอย่างคนเฮานี้ เมื่อเกิดมาแล้วก็ย่อมเปลี่ยนแปลงไปต๋ามกาลเวลาและวัย ในตางพระพุทธศาสนาได้แบ่งวัยของคนเฮานั้นออกเป๋นสามวัย ก็คือปัทมะหรือว่าปฐมวัย มัชฌิมวัย และปัจฉิมวัย อันว่าปฐมวัยก็คือวัยตั้งแต่แรกเกิดเป๋นต้นไป จ๋นเถิงวัยเป๋นหนุ่มเป๋นสาว แล้วก็เถิงมัชฌิมวัย คือวัยกลางคนและระหว่างกึ่งกลางจากวัยหนุ่มสาวเข้าสู่วัยชรา ถัดนั้นก็จะเป๋นปัจฉิมวัย คือวัยเฒ่าชะแลแก่ชรา ญาติโยมตังหลาย ในแต่ละวัยนั้น ร่างก๋ายและจิตใจ๋ของเฮา ก็จะมีความเปลี่ยนแปรแผนเปลี่ยนผันไป ดังกำโบราณเปิ้นกล่าวเปรียบเปรยไว้ว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่โหกเต๋มตั๋ว 80 ปี๋ใค่หัวเหมือนไฮ่ 90 ปี๋ใค่ก็ต๋าย บ่ใค่ก็ต๋าย นั่นหมายความว่าคนเฮาเมื่อเกิดมาแล้ว ญาติโยมตังหลาย ในปฐมวัยนั้น เฮาบ่ค่อยตี้จะฮู้ฮ้อน บ่ค่อยตี้จะฮู้หนาว เพราะเป๋นวัยตี้เฮามีก๋ำลังวังชาแข็งแรง และก๋ำลังเจริญขึ้นใหญ่ วัยนี้จะมีแต่ความมัวเมา เอาแต่เล่น เอาแต่มัวเมาแต่กิ๋น ยังบ่ฮู้จักกึ๊ด บ่ฮู้จักอ่าน เถิงปัจจุบันและอนาคต เปิ้นจึงมีกำเปรียบเปรยคนในวัยนี้ว่า 10 ปี๋อาบน้ำบ่หนาว ถัดไป 20 ปี๋ 20 ปี๋แอ่วสาวบ่ก้าย คือคนในวัยนี้ต้านตังหลาย เป๋นวัยหนุ่มวัยสาว เป๋นวัยตี้มีไฟแรงสูง มีจิตใจ๋ชอบม่วน ชอบแอ่ว ชอบกิ๋น ใค่ฮู้ใค่หันสิ่งต่างๆ กับเปิ้น มีก๋านมีงานสนุกรื่นเริงตี้ไหนก็ปากั๋นไปตี้หั้น ชอบสนุกเพลิดเพลินแอ่วบ่เบื่อบ่ก้าย เพราะฉะนั้นเปิ้นจึงกล่าวเป๋นกำเปรียบเปรยไว้ว่า 20 ปี๋แอ่วสาวบ่ก้าย ถัดไป 30 ปี๋ 30 ปี๋บ่หน่ายสงสาร คนในวัยนี้เป๋นวัยคนใหญ่เต๋มตี้ละ บางคนอาจจะมีครอบมีครัวแล้ว เป๋นวัยตี้มีกำกึ๊ดกำอ่าน มีก๋ำลังแข็งแรง ก๋ำลังตั้งเนื้อตั้งตั๋ว สร้างฐานะ สร้างครอบสร้างครัว วัยนี้หันเปิ้นได้ก็ใค่ได้กับเปิ้น หันเปิ้นมีก็ใค่มีกับเปิ้น ใค่ได้ใค่มีตวยเปิ้นละ เป๋นวัยตี้ก๋ำลังม่วนในสงสาร เปิ้นจึงกล่าวเป๋นกำเปรียบเปรยไว้ว่า 30 ปี๋บ่หน่ายสงสาร ถัดไป 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า คนเฮาในวัย 40 ปี๋นี้ เป๋นวัยก๋างคน เป๋นวัยตี้ก๋ำลังฮิก๋ำลังหา มีก๋านมีงานอะใดก็ฟั่งเยียะฟั่งทำ รีบเร่งสร้างฐานะหื้อครอบครัวได้อยู่ดีกิ๋นดี เป๋นวัยตี้มีกำกึ๊ด มีก๋ำลังวังชาแข็งแรง เยียะก๋านเยียะงาน บ่ฮู้จักเหน็ด บ่ฮู้จักเหนื่อย เปิ้นจึงกล่าวเป๋นกำเปรียบเปรยไว้ว่า 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ กำบทนี้เป๋นกำเปรียบเปรยไว้ว่า คนในวัยนี้จะเป๋นวัยก๋างคน และก็เป๋นวันตี้ก่ำลังจะเปลี่ยนถ่าน ย่างเข้าสู่ปัจฉิมวัยแล้วก็ต๋าม แต่ก็ยังมีความสามารถตี้จะกึ๊ดอ่านก๋านงาน ทำก๋านทำงานต่างๆ ตี้เป๋นประโยชน์ต่อครอบครัว ต่อส่วนรวม ตลอดจ๋นเถิงประเทศชาติพระพุทธศาสนาได้ และก็ยังมีก๋ำลังศรัทธา มีไฟแฮงอยู่ เปิ้นจึงเปรียบเปรยไว้ว่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก กำว่าฟานโขกก็คือฟานฮ้องนะ พออายุ 60 ขึ้นมา โรคภัยไข้เจ็บมันเริ่มจะถามมาละ อย่างปี้สาวตุ๊ลุงตี้สิ้นไปก็ 61 โรคภัยไข้เจ็บเข้ามาถอกมาถามหา เพราะว่าไอโขกๆ คักๆ เหมือนฟานฮ้อง 70 ปี๋บ่โหกเต๋มตั๋ว คนตังหลาย คนตึงสองวัยนี้เป๋นวัยปัจฉิมวัย เป๋นกฎของธรรมชาติ บ่ว่าจะเป๋นคน บ่ว่าจะเป๋นสัตว์ เมื่อมีเกิดก็ย่อมมีแก่ มีเจ็บ และมีต๋ายเป๋นธรรมดา ตี้เฮาฮ้องกั๋นว่าสังขาร อย่างตี้ว่าสังขารล่อง สังขารล่องนะ อายุเฮานั่นแหละ แก่ไป เปลี่ยนไปเป๋นปี๋ เป๋นปี๋ เป๋นปี๋ จากวัยนั้นสู่วัยนั้น แล้วก็ในร่างก๋ายเฮามันก็แปรเปลี่ยนไป จากตี้เกยแข็งแรง มันก็เริ่มทรุดลงไป ญาติโยมตังหลาย บางคนอาจจะว่า โอ้ เป๋นสิ่งบ่แน่ บางคนเกิดมาแก่ขนาด 80 90 ยังบ่เจ็บ บ่เป๋นหยัง ก็จริงอยู่ อันนี้ก็ด้วยบุญกุศลของเปิ้น และก็มีองค์ประกอบอยู่หลายประก๋าน คือบางคนเปิ้นก็ฮู้จักฮักษาสุขภาพและจิตใจ๋ของเปิ้นหื้อดีอยู่เสมอ เช่น มีก๋านออกก๋ำลัง ฮู้จักพักผ่อนหื้อเป๋นเวลา หลีกเลี่ยงจากสิ่งเสพติด กิ๋นอาหารตี้มีประโยชน์ต่อร่างก๋ายเป๋นต้น อันนี้ก็จะทำหื้อสุขภาพร่างก๋ายดีขึ้น ส่วนจิตใจ๋นั้นก็ฮู้จักข่มใจ๋ตั๋วเก่า บ่หื้อมีความโขด บ่หื้อมีความโลภ บ่หื้อมีความหลง บ่มีความอิจฉาต๋าฮ้อน อิจฉาริษยาใผ แล้วก็ทำจิตใจ๋หื้อผ่องใสดังเนี้ย อันนี้จะเป๋นทำหื้อจิตใจ๋เบิกบานแจ่มใส แล้วก็แถมประก๋านนึ่ง คนตี้เปิ้นบ่ก้อยจะมีโรคภัยไข้เจ็บ ก็สืบเนื่องมาจากกรรมพันธุ์ในตางพระพุทธศาสนา เปิ้นกล่าวไว้ว่า เป๋นกรรมของใผของมัน กู้คนย่อมจะหนีความแก่เจ็บต๋ายไปบ่ป๊น ถัดไป 80 ปี๋ ใคร่หัวเหมือนไห้ ญาติโยมตังหลายลองสังเกตผ่อป้ออุ๊ยแม่อุ๊ยเฮาในวัยเฒ่าชะแลแก่ชรา เปิ้นจะมีสรีระร่างก๋ายแตกต่างจากวัยหนุ่มวัยสาว เช่น ผมบนหัวตี้เกยดกดำ ก็จะกลับก๋ายเป๋นหงอกขาว หูตี้เกยได้ยินเสียงถนัดถนี ก็จะกลับก๋ายเป๋นบ่ได้ยินเสียงชัดเจน บางเตื้อบางทีเฮาเอิ้นเฮาถามอย่างนึ่ง ตอบไปแหมอย่างนึ่ง บางครั้งก็ต้องถามหลายๆ ครั้งซ้ำๆ ซากๆ หลายเตื้อหลายหน ต๋าตี้เกยแจ้งใส ผ่อไก๋ผ่อใก้หันชัดหันเจน ผ่ออันใดก็หันแจ้งหันถี่ พออายุย่างเข้าวัยชรา ต๋าก็เริ่มมัวฟางบ่แจ้งบ่ใส ผิวพรรณเนื้อหนังก็มาเหี่ยวมาย่นบ่ปูนดีผ่อ เขี้ยวฟันก็เริ่มหัก ก็เริ่มถอนถอดหล่อนออกไป ปากก็วุ่มเว้า เพราะฉะนั้นคนแก่คนเฒ่าวัยนี้เวลาใค่หัว น้ำต๋าเปิ้นจะย้อยออกมา นะ เปิ้นตึงบอกว่า 80 ปี๋ ใค่หัวเหมือนไห้ ถัดไป 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย ญาติโยมตังหลาย คนในวัยนี้เป๋นวัยตี้เฒ่าแก่ชราเป๋นยิ่ง เปิ้นเปรียบคนในวัยนี้มาเหมือนต้นไม้ใก้ฝั่ง จะหักจะโค่นล้มเมื่อใดก็บ่ฮู้ เปิ้นจึงเปรียบเปรยไว้ว่า ใค่ก็ต๋าย บ่ใค่ก็ต๋าย ต้านสาธุชนญาติโยมตังหลาย ในเมื่อคนเฮาหนีความเฒ่าแก่ชรา และโรคภัยไข้เจ็บไปบ่ป๊น ก็ย่อมมีความต๋ายเป๋นธรรมดา อันจะต๋ายหนุ่ม ต๋ายเฒ่า ต๋ายเมื่อใดนั้นบ่มีใผฮู้ได้ บางคนก็ต๋ายเมื่ออายุยังน้อย บางคนก็ต๋ายเป๋นหนุ่มเป๋นสาว บางคนก็ต๋ายในวัยชรา บางคนมีอายุเถิง 100 ปี๋ป๋ายก็ยังมี บางคนก็ต๋ายดี บางคนก็ต๋ายฮ้าย อันนี้เป๋นต้น ในตางพระพุทธศาสนาได้กล่าวไว้ว่า เป๋นแต่กรรม กรรมใผกรรมมัน อันตี้ได้สร้างไว้แต่ก่อนหนหลังมา เพราะฉะนั้น สาธุชนญาติโยมตังหลายได้ฟังแล้ว ก็ควรตี้จะรีบสร้างแต่ความดี สร้างบุญ สร้างกุศล ฮักษาศีล ฟังธรรม เมตต๋า เจริญเมตต๋าภาวนา บำเพ็ญตนหื้อเป๋นประโยชน์ต่อส่วนรวมและสังคม หมั่นจ๋ำศีลกิ๋นตาน บำเพ็ญภาวนาไป เผื่อว่าเฮาได้สิ้นจีวิตต๋ายไป ก็จะได้บุญกุศล คือคุณงามความดี อันเป๋นทรัพย์อันประเสริฐ ติดต๋ามตนตั๋วเฮาไปสู่ปรโลกไปหน้า จะได้อยู่ดีกิ๋นดี มีจั๊นฟ้าเมืองสวรรค์เป๋นต้น เหตุนั้นป้อออกแม่ออกศรัทธาตายกตายิกาเจ้าข้าตังหลายเหย จะไปเมา ประมาท หมั่นสร้างกุศลคุณงามความดี จะไปมัวผลัดวันประกันพรุ่ง หื้อรีบทำ เพราะคนเฮาเกิดมามีเวลาอันน้อย ก็ดังตี้ได้บอกอย่างปี้สาวของตุ๊ลุงน่ะ อู้กั๋นอยู่แอบๆ ก็บ่นึกว่าจะไปโวย เข้าโรงบาลได้คืนป๋าย สองคืน ก็ปิ๊กบ้านละ เนี่ยมันบ่แน่ จะต๋ายเวลาใด ต๋ายตี้ไหนจาใดเฮาก็บ่ฮู้ จะไปกึ๊ดบ่าปล่อยหื้อมีเวลา โอ้ รอมีเงินมีทองก่อน ก้อยเข้าวัดเข้าวา ก้อยทำบุญสุนตาน บำเพ็งบุญบารมีฮักษาศีล หรือรอหื้อมันแก่เฒ่าก่อน รอมีเงินนักก่อน ก้อยสร้างประโยชน์หื้อแก่สังคมแก่ส่วนรวม ถ้าเฮามัวเมาแต่อ้างจาอี้ บางเตื้อบางทีอาจจะบ่ได้สร้างคุณงามความดีสักกำ เพราะอนิจจังเป๋นของบ่เตี้ยง บางเตื้อบางทีเฮาอาจจะต๋ายไปก่อนมันก็บ่แน่นอน ทำความดีไว้ก่อนนั่นแหละเป๋นสิ่งตี้ดี เผื่อจีวิตเฮาได้ต๋ายด่วนฉับพลัน ก็ยังดีกว่าบ่ได้ทำบุญสุนตาน บ่ได้สร้างคุณงามความดีไว้ เข้าต๋ำราตี้ว่าไว้ ตี้จั่งอ้างไว้หั้นก่อน เอาไว้หั้นก่อน ต้านตังหลาย สังขารเป๋นเรื่องของกฎธรรมชาติ บ่มีใผตี้จะปรุงแต่งหื้อมัน มันก็เป๋นไปต๋ามธรรมชาติของมันเอง ยกตั๋วอย่างเช่น เฮาบ่อยากจะหื้อมันเฒ่ามันแก่ บ่อยากหื้อมันเจ็บ บ่อยากหื้อมันต๋าย เฮาก็ห้ามไว้บ่ได้ ดังกำกล่าวตี้เปิ้นกล่าวไว้ว่า สังขารเป๋นของบ่มั่นบ่เตี้ยง เกิดก็เป๋นตุ๊กข์ แก่ก็เป๋นตุ๊กข์ เจ็บก็เป๋นตุ๊กข์ บ่หนำซ้ำต๋ายก็ยังเป๋นตุ๊กข์ดังนี้ ถ้าจะถามว่าเกิดมาแล้วก็เป๋นตุ๊กข์ ตุ๊กข์มีตี้ไหน ญาติโยมตังหลาย ตอบว่า คนเฮาเกิดมาตั้งแต่แรกแต่หัวที เมื่อเป๋นละอ่อนนั้นเกิดมา บ่มีใผใค่หัว บ่มีใผยิ้ม เกิดมาปุ๊บก็ไห้ก่อน เพราะอะหยัง เพราะละอ่อนอยู่ในต๊องแม่นั้น มีอุณหภูมิบ่เหมือนตังนอก พอออกมาสู่โลกภายนอกก็มีอากาศฮ้อน หนาว ฝนตก แดดออก เนี่ย เจออากาศเหล่านี้เข้าก็เป๋นตุ๊กข์ ก็เลยส่งเสียงไห้ ต่อไปก็เป๋นตุ๊กข์โดยความหิวความอยาก ตุ๊กข์โดยบ่จ้างปากจ้างจ๋า ตุ๊กข์โดยบ่มีทรัพย์สินเงินทอง ตุ๊กข์ใคร่ได้อันใดบ่ได้ดังใจ๋ มีกู้ป้องเป๋นผัวเป๋นเมียกั๋นก็เป๋นตุ๊กข์ หย่าร้างจากกั๋นไปก็เป๋นตุ๊กข์ ต๋ายจากกั๋นไปก็เป๋นตุ๊กข์ ป้อแม่ญาติปี้น้องต๋ายจากกั๋นไปก็เป๋นตุ๊กข์ มีก๋านมีงานทำก็เป๋นตุ๊กข์ บ่มีก๋านบ่มีงานทำก็เป๋นตุ๊กข์ ตุ๊กข์นั้นมีสัพพะร้อยแปดอย่าง บ่อาจตี้จะนำมากล่าวได้เสี้ยง นี่แหละป้อออกแม่ออกศรัทธาญาติโยมตังหลาย ความตุ๊กข์นั้นมีเกิดกับกู้คนกู้จั๊นทุกวรรณะ บ่ว่าจะยากดีมีจ๋น บ่ว่าจะร่ำจะรวยก็ตุ๊กข์ คนเฮามีตุ๊กข์เหมือนกั๋น ทุกรูปทุกนาม ในตั๋วของคนเฮาก็มีแต่รังของโรคนักหนาปาป้าน เพียงแต่ว่ามันจะยังบ่เกิดขึ้นเตื้อเต้าอั้น เช่นในร่างกายของเฮาประกอบไปด้วยธาตุสี่ ดิน น้ำ ลม ไฟ ก็ย่อมมีความเสื่อมสลายแปรเปลี่ยนไป มีความเจ็บย่อมเกิด มีความเจ็บ ความตุ๊กข์เกิดขึ้น เหมือนดังบาลีตี้ได้ยกขึ้นเป๋นนิกเขปบทเบื้องต้น หื้อญาติโยมตังหลายได้ฟังว่า อนิจจา วัตสังขารา อุปาทวยธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วูปสโม สุโข แปลเป๋นใจ๋ความเป๋นไทยว่า สังขารตังหลายบ่มั่นบ่เตี้ยง สังขารตังหลายนั้นมีความเกิดขึ้นแล้วก็มีความเสื่อมและดับไป จะต้องมีความต๋ายเป๋นธรรมดา ดังนั้นญาติโยมตังหลาย มนุษย์และสัตว์ทุกรูปทุกนาม บ่อาจล่วงป๊นจากความต๋ายไปได้ แม้แต่สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮา ก็ยังเข้าสู่พระนิพพานไป ดังนั้นญาติโยมสาธุชนบัณฑิตตังหลาย จึงหื้อคนเฮาได้หมั่นนึกเถิงความต๋ายไว้บ่อยๆ ว่าความต๋ายนั้นบ่ใจ้เป๋นสิ่งน่ากั๋ว อย่างตี้เปิ้นว่า อันความต๋ายสบายนัก มันหากรักหากหลงในสงสาร บรรเทามืดมหันต์อันธการ ทำให้หานหายสะดุ้งไม่ยุ่งใจ ดังนั้นญาติโยมตังหลายได้ฟังข้อความนี้แล้ว หื้อหมั่นระลึกนึกเถิงความต๋ายไว้บ่อยๆ ไว้เสมอๆ จะได้เอาไว้เป๋นคติสอนใจ๋ ดังบาลีกล่าวไว้ว่า อะยัมปิ โข เม กาโย เอวังภาวี เอวังธัมโม มรณัง อนาติโต ร่างก๋ายของคนเฮานี้เมื่อเกิดมาแล้วก็มีสภาพเป๋นเช่นนี้ บ่อาจจะล่วงป๊นจากความต๋ายไปได้ กันว่าเฮาต๋ายแล้วก็จะต้องมีสภาพเป๋นศพ ซึ่งอย่างตี้เฮาได้ฮู้ได้หันอยู่เสมอ นี่แหละญาติโยมตังหลาย ฉะนั้นขอทุกท่านจงนำไปคิดพิจารณาว่าความต๋าย เอายกความต๋ายไว้เป๋นเนืองนิตย์ จะได้เอาสะกิดเตื๋อนจิตเตื๋อนใจ๋ บ่หื้อกิเลสตัณหา ความโลภ ความโกรธ ความหลง ไปในตางชั่วตังหลายทั้งปวง จะได้เบาบางและหมดสิ้นไปในที่สุดดังนี้ ฉะนั้นก็ฝากฝังไว้กับสาธุชนญาติโยมตังหลายเน่อ วันนี้ตุ๊ลุงได้บรรยายธรรมเรื่องสิ่งตี้มันบ่เตี้ยง คือความเปลี่ยนแปลงในร่างกายในต๋นในตั๋วของมนุษย์คนเฮา หื้อญาติโยมตังหลายได้ฮับฟัง เป๋นก๋านเตื๋อนสติ เตื๋อนจิตเตื๋อนใจ๋ในยามเจ๊า ยามอากาศเบิกบานแจ่มใส นำไปคิดพิจารณาแล้ว นำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันเน่อ ก็จะนำปาหื้อทุกท่านมีความสุขกายสุขใจ๋ สุขภาพพลานามัยจะได้สมบูรณ์แข็งแรง ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ อาตมาภาพได้ยกข้อความบรรยายธรรมหื้อ ก็หันว่าปอสมควรแก่เวลา จึงขอสมมุติยุติลงคงไว้แต่เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้ วันนี้ได้นำเอาธรรมเตสนาแบบบรรยาย มาอู้มาจ๋า มาเตื๋อนสติ เตสน์เตสนาในวันพระวันศีลตวยเน่อ หื้อกับญาติโยมตังหลาย แล้วก็เป๋นก๋านน้อมอุทิศบุญกุศลหื้อโยมปี้สาว โยมปี้บัวคำ อันเป๋นปี้สาว ผู้จากไปตวย ก็ปอควรแก่กาลเวลา เสียงก็เริ่มแหบลง แหบลงละ ก็ขออนุโมทนาบุญขอบคุณเน่อ กับป้อออกแม่ออกศรัทธานาบุญตังหลาย เมื่อวันปี๋ใหม่ตี้ผ่านมา สาธุชนป้อออกแม่ออกศรัทธานาบุญเฮาได้ร่วมกั๋นเป๋นเจ้าภาพปู๋จา ไม้ก๊ำสะหลี ก๊ำโจคจะต๋า เสริมบารมีปี๋ใหม่ ประมาณ 80 กว่าเล่ม 80 กว่าท่าน ตุ๊ลุงก็ได้นำไปก๊ำต้นไม้สะหลีต้นโพธิ์ตี้ต้าน้ำปิงหน้าวัด หื้อกับศรัทธานาบุญเฮาละเน่อ กู้เล่ม กู้เล่ม กู้จื้อ ตั้งจิตอธิษฐานแผ่ผาย แล้วก็โอกาสยื่นโยง น้อมจิตน้อมใจ๋ถวายหื้อครบทุกท่านละ ก็ขอขอบคุณ ขอบุญกิ๋นบุญตานหนุนส่งหนุนนำหื้อทุกท่านเน่อ ได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรงตลอดไป ในส่วนของก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ต๋อนนี้ก็รอเสร็จปี๋ใหม่เสร็จไปเพิ่งยกๆ แต่บ่กี่วันนี้ก็จะได้ช่างศาลา ก็จะได้เข้าดำเนินก๋านต่อไป เพราะฉะนั้นก็ในส่วนของไม้ก๊ำก็ปิดบุญ แต่ในส่วนของปิดทอง ญาติโยมตี้มีเจตนาจะร่วมก็ยังร่วมได้อยู่เน่อ ร่วมกั๋นได้อยู่ แล้วก็โครงก๋านต่อไปในก๋านพัฒนา ก็จะได้มีก๋านบูรณะปฏิสังขรณ์ทาสี ขัดแต่งทาสีพระธาตุเจ้าเจดีย์ ซึ่งอันนี้ก็อันมีโยมปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ ก็เป๋นเก๊าเป๋นกั๋นหื้อแถม 100,000 บาท 150,000 บาท 150,000 บาท อันนี้ก็เป๋นทุนในก๋านบูรณะพระธาตุเจ้าเจดีย์ต่อไป หลังจากตี้เป๋นเก๊าเป๋นประธานในก๋านปิดทอง หลวงป้อพระเจ้าตันใจ๋หื้อ 300,000 บาท ก็จะลวดบูรณะพระธาตุเจ้าเจดีย์ไป โดยโยมธนวัฒน์ โยมทัศน์พิชา หรือป้อเลี้ยงส่ง แม่เลี้ยงนาง มหาอุบาสกอุบาสิกาวัดวังสิงห์คำ ก็เป๋นเก๊าเป๋นกัณฑ์หื้อแถม 150,000 บาท นอกนั้นญาติโยมศรัทธาเฮาก็ร่วมกั๋นเนาะ ใผจะเป๋นเจ้าภาพสีทอง สีแดง เป๋นเจ้าภาพมาได้ก็ต๋ามจิตเจตนาศรัทธา เปิ้นนำบุญมาหื้อแล้ว เฮาก็ต่อบุญตวยกั๋นไปต๋ามจิตเจตนาศรัทธาเนาะ เอาละ วันนี้เวลาก็ปอมีอยู่ จะได้เปิดสายหน้าไมค์อู้เอ่ยอู้จ๋ากับญาติโยมตังหลาย กิจก๋านงานวัดต่างๆ ก็เลื่อนยกเลิกกั๋นไป เพราะโรคโควิดมา เปิ้นก็มีมาตรก๋าน มีกำสั่งต่างๆ ได้งดเว้น ยกเลิกไปจ๋นกว่าสถานก๋ารณ์จะเป๋นปกติ วันนี้ใผจะอู้จะเอ่ยจะจ๋าตวย วันนี้สดๆ ร้อนๆ เนาะ แต่เสียงอาจจะไม่ค่อยม่วนเต้าใด วันพระวันศีลตวย ใผจะอู้จะเอ่ยจะจ๋า กึ๊ดตึงกึ๊ดฮอดหากั๋น หลังจากปี๋ใหม่แล้วก็โทรเข้ามาได้ 081-783-6540 081-783-6540 เข้ามาได้เนาะ เหลือเวลาแถมประมาณ 7-8 นาที ก็จะได้ล่ำลากั๋น สาธุ เจริญปอน ป้อเลี้ยง ไหว้สาครับ โอ้ ท่านพระครูเจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ โอ้ย จะอยู่จ๋น 10 หมื่น 20 หมื่นปี๋แล้วครับ เหลือวันนี้โออาโออาเลย เดี๋ยวโออาโออา รักษาสุขภาพด้วยนะครับ เป๋นห่วงแต๊ๆ เลย นั่นน่ะ บ่ออก แล้วก็กึ๊ดตึงหาศรัทธา โอ้ แต่ละจิตใจ๋นี่เป๋นห่วงกั๋นแต๊ๆ ครับ บุญศีลบุญตานเนาะ พระสิงห์คำเฮาก็จ้วยฮักษาตวยเนาะ เป๋นต๋นเป๋นองค์แล้วเนาะ บุญฮักษาต้านตวยเนาะ สาธุเนาะ อ้ายเนาะ ครับ อนุโมทนา ไหว้สาครับ มันนี่ไปตวยเนาะ ครับ มาบ่ายๆ ก็ลอดเข้ามาเนาะ ครับ ไหว้สาครับ สาธุ ไหว้สา ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ สุสิงห์คำ ก็เป๋นห่วงเป๋นใย อันนี้ก็เป๋นโยมมหาอุบาสกอุบาสิกาตวย แล้วก็เปรียบเสมือนเป๋นอ้าย มีหยังก็ปรึกษาหารือจ้วยกั๋น แม่เลี้ยงนางตวย ดูแลสุขภาพ เป๋นห่วงเป๋นใยซึ่งกั๋นและกั๋น อุปถัมภ์บำรุงกั๋น เป๋นเนื้อนาบุญร่วมกั๋น เอา ใผจะอู้ตวยเข้ามาเนาะ 081-783-6540 วันนี้เงียบเหงาดักปิ้ง ถ้าจะว่าตุ๊ลุงแห้งกะ ก็เลยหมุนไปตางอื่นหมดละบ่ฮู้ ใผอยู่ตี้ไหนตางใดรายงานตั๋วด่วน วันนี้มาปะสด วันพูกวันฮือก็จะเป๋นแห้งต่อไปอยู่ ก็เดี๋ยวจะอาจจะมีธรรมเป๋นกัปเป๋นเรื่อง ได้เตสน์เตสนาหื้อได้ฟังกั๋น เจริญปอน ฮัลโหล เจ้า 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 แล้วก็เสียใจ๋ตวยเจ้า ตี้ปี้ต๋าย เจ้า เป๋นธรรมดาเนาะตุ๊ลุงเนาะ แต่ตุ๊มันเป๋นธรรมดาสัจธรรม แม่นเจ้า ว่าฟังตุ๊ลุงบ่ได้ ได้ยินเสียง แต่ว่ามีต๋นอื่นมาแตน ท่านพระครูอยู่กับลูกมาแตน เดี๋ยวนี้เจ้า ลาเปิ้นสัก 2-3 วัน เจ้า สาธุ อนุโมทนาเน่อ เจ้า ตุ๊ลุงฝากสตางค์หลานสาวยุพินไปเมื่อวันตี้ 10 อ๋อ ได้ฮับเรียบร้อยละ จื้ออยู่พระทองนะเจ้า ได้ฮับเรียบร้อยแล้วเน่อ ฝากปิดทองไป สาธุ ค่อยว่ากั๋นวันใหม่เนาะตุ๊ลุงเนาะ สาธุ ขอบพระคุณหลายๆ เน่อ ก็น่าจะฝากไปแหม ฮู้ตี้ฝากละ เดี๋ยวแล้วดีๆ ตุ๊ลุงจะสรุปแหมกำ ช่วงนี้บ่ได้สรุปไปจะเป๋นหน้าเตื้อมีใผพ่อง เจ้า เราจะได้นำมาแจ้ง หัวก็ไปบุญตางอื่น เพราะว่าอยากปิดทอง แต่ก็บ่ได้ไปทำบุญเป๋นตุ๊ลุง เพราะว่าเจ้าอยู่ตางป่าไผ่ แล้ววันนี้พอฮู้ว่าหลานบ่าวตี้อยู่ตี้ปู๊นเจ้าแอเนี่ย นึกได้ว่า โอ้ วิธีไหนตี้จะส่งไปทำบุญกับตุ๊ลุง คนนั้นก็ได้ไม้กำขนาดเลย เออ กำนี้ก่อนอยู่ฮู้แล้วเจ้า สาธุ อนุโมทนาเน้อ บุญฮักษา ขอบคุณ สาธุ อ้าว เจริญปอนโยมแม่ปราณี เจ้า ฟังตี้เจ้าไหว้พระฮับศีลแล้ว ก็แสดงความเสียใจไปเจ้า เออ เป๋นหยังแม่ ธรรมดาสัจธรรม เจ้า เกิดแก่เจ็บต๋าย บ่ต๋ายวันนี้ก็ต๋ายวันใหม่ เจ้า ป๊นไป โยมแม่ก็ทำบุญเตรียมไว้แล้ว เออ ทำไป สร้างไป สร้างบุญบารมีไปเนอะ ก็เหลืออยู่สิ่งเดียวให้เจ้ามีความสุขเจ้า เออ ดีละ ดีละ โมทนาสาธุเนอะ เจ้า ขอบคุณโยมแม่ปราณี พยัคฆไคหพล มหาอุบาสิกา นี่ก็ทำนุบำรุงตวยกั๋นมาตลอด ขออนุโมทนาเนอะ ก็ขอบคุณเนอะ โยมทับทอง วงศ์จักร ป้อไผ่สันทราย นี่ร่วมโมทนาบุญมาปิดทองพระเจ้า แล้วก็มีโยม อย่างเนี้ย โยมผ่องพรรณ โยมนางสาวกนกวรรณ นิมสุมาคารวะดำหัว โยมแม่พรวังพฤกษ์ นี่ร่วมทำบุญปิดทองพระเจ้า แล้วก็มี อันนี้โยมสุรศักดิ์ วงศ์วัฒนากรชัย พร้อมครอบครัว ขอบคุณอนุโมทนาบุญตวยเนอะ โดยเฉพาะคุณโยมปี้ทับทองนี่เปิ้นฝากญาติปี้น้อง ปี้เอ ปี้พิน ยุพิน มาทำบุญก็ได้รับไว้เรียบร้อย เดี๋ยวแล้วดีๆ ตุ๊ลุงจะสรุปแหมกำเนอะ ว่าใผพ่อง ฮอมหยังพ่อง เจริญปอนแม่จันดี นมัสการ เออ ให้ฟังเสียงวิทยุก่อน ฮะ เดี๋ยว ก็เดี๋ยวจะจ่อให้ฟังเนี่ย เสียงท่านพระครูนะ มันเป๋นหยังอั้น ได้ยินละ เออ มันเป๋นยังไง อ๋อ ของวัดหนองก๋ายก่ะ ยังแผ่นเสียงตกล่องก่ะ เออ เออ ต้านเจ้าหน้าตี้จากตางสถานีวัดหนองก๋ายตวยเน่อ โยมแจ้งเข้ามาสัญญาณไม่ดี ดี สัญญาณออกแต่เสียงไม่ป้อย ปรับปรุงตวย เออ ขอบคุณนะแม่เน่อ สาธุ เจริญปอน เออ เป๋นหยังแม่ เออ ช่วงนี้ก็มันเป๋นอันเนี้ย พื้นตี้สีแดงนั่นน่ะ อันตรายตวย อันตราย ทำหื้อมันจบไป เจ้า ขอบคุณหลายๆ เน่อ เจ้า สาธุ สัญญาณของวัดหนองก๋าย โยมแม่จันดี วิสุทธินันท์ ฟังจากเจดีย์แม่ครัวสันทราย สัญญาณเสียงบ่ค่อย เปิ้นฮ้องหยัง เสียงมันยังเป๋นเสียงตกล่องเน่อ เจ้าหน้าตี้ถ้าฟังอยู่ก็ขอเมตต๋าดูแล ดูกำเน่อ มันเป๋นต๋าอะหยังบ่ฮู้ เจริญปอน ฟังท่านอยู่ ฟังตึงวันแห้งก็ฟัง เออ แต่ว่า เอ๊ะ คิดบ่ดีเนาะ หาว่าอันบ่สบายหยังกะตุ๊ลุง ก็บ่สบายตวย ฟังเสียงนี่ก็มีสะปะ แต่มันบ่ได้พัก เจ้า เจ้า เสียใจ๋ไปเน่อ เออ ปี้สาวนะ สาธุ อนุโมทนาบุญตวยกั๋นเน่อ เจ้า เออ เจริญปอน โยมแม่ศรีนวล ลันจวน ถ้าบ่แต๊มว่าก็ตึงบ่ยั้งเนาะ เตสน์เตสนาหื้อญาติโยมศรัทธา ช่วงนี้พักผ่อนก็น้อย ก๋านนอนเมื่อคืน เปิ้นฮ้องวัยทองเนาะ 50 ป๋ายขึ้นไปนะ มันจะนอนมอกหัวค่ำ ได้นอนเจ๊าก็จ้าง มันตึงบ่หลับ ว่าใผอะ ก็ไหว้พระสวดมนต์นั่งสมาธิไป ปู๊น มันจะไปหลับม่วน ใก้จะแจ้ง จะดีลุกแล้วนะ ปกติเปิ้นหื้อพักผ่อนวันละอย่างน้อย 5-6 ชั่วโมง ของตุ๊ลุงนี่บ่เถิง เมื่อวันก็ถ้ามันบ่ไหวแล้วแฮงก็เยียดหื้อกำ ถ้ามันไหวก็บ่เยียะไป แต่ว่านี่จะทำงานเตรียมสังฆทานเตรียมหยังไป ก็พยายามพักผ่อน ช่วงนี้ก็น้ำ ก็ฉันน้ำฮ้อน น้ำขิงหมู่นี้ ก็จ้วยได้ไป ถ้าพักผ่อนเต๋มตี้นี่ มันก็จะสดชื่นหน่อย ก็แล้วก๋านแล้วงานดีๆ มันเป๋น เปิ้นฮ้องอย่างคนของสังคมอะเนาะ เตื้อพัก เยียะก๋านก่ำลังสดเข้ามา เดี๋ยวจะพักสักกำ ก็เดี๋ยวออดออกน่องแน่ง น่องแน่ง ก็จะเป๋นได้ลุก เตื้อจะพัก ได้พักเต๋มอิ่ม ก็บ่เป๋นหยัง เปื้อญาติโยมศรัทธาเนาะ เหลือเวลาแถมประมาณ 2 นาที ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเน่อ 081 783 6540 วันนี้เสียงอาจจะบ่ม่วน บ่เป่ง บ่ป้อย สูมาอภัยตวย แต่ตี้แม่จันดีเปิดหื้อฟังตะกี้นั้น ต้องเกี่ยวกับปู๊นน่ะ เครื่องส่ง เครื่องส่ง อาจจะมีอย่างพ่องปัญหาของวัดหนองก๋ายเนาะ ใผอยู่ตี้หนองก๋าย ใก้ๆ หนองก๋าย โทรศัพท์แจ้งเจ้าหน้าตี้ตวยเป้กำ โยมเนี่ยก็จากหนองก๋ายครับนะ ตี้เป๋นดีเจตวยอะ พอดีเมตตาโทรเข้าไปตี้วัดหนองก๋ายตวยกำว่าสัญญาณเช้านี้บ่ค่อยราบเรียบ เสียงบ่ค่อยดี บอกหื้อเปิ้นตวย มีแล้วก้า เหลือเวลาแถม 1 นาที วันนี้มีเหียประมาณ 3-4 นาที สามสี่รายตี้เข้ามาอู้มาจ๋าตวย ก็ดีเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ถ้าบ่มีก็จะได้ลวดล่ำลากั๋นเนาะ เหลือเวลาแถมน้อยเดียวก็ เดี๋ยวเผื่อตางสถานีเปิ้นจะมีข่าวมีคราว มีหยังแจ้ง วันนี้ตุ๊ลุงก็ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อนเนาะ แล้วก็คงจะขอลาสักหัวเจ๊าๆ ใด ถ้ามันมีหยังก็แวบมาอย่างเงี้ย เพราะช่วงนี้กิจก๋านงานก็ยังมี แล้วก็เสียง โดยเฉพาะสุขภาพก็ยังบ่ค่อยเต๋มร้อย ดังนั้นก็แจ้งญาติโยมศรัทธานาบุญ จะไปละกั๋นเนาะ บ่ใจ้ว่าตุ๊ลุงบ่ได้มา อย่าหายแซบไปเลย ก็ฝากไว้ตวย วันนี้ก็ขอความสุขสวัสดีบังเกิดมีกับญาติโยมศรัทธานาบุญตังหลายเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง